你不知道，不知道。OK，我去帮Facebook 嘅會。我當我就半啊。OK。我咪啊。我咪啊。OK。Okay, I start What about you blocking my stream deck? Can I get my stream deck? Can I get my stream deck? Why cannot start 喎 ？OK，喂，這是我嘅 stream deck 啊！我用這 control 我 show 啊，一直到永一直開始 block 掉啊，所以就夾出來。所以我這是我 remote control 啦，所以我訂呢是特別 long 看唔到啦就是特啲 YouTube 就看到。YouTube 是出我嘅 live stream control 我嘅 live stream。OK， 聽睇。係啊，各位聽眾，各位在歡迎人到對來收聽，邊個好嘅嘅節目，特別這個禮拜人看到的是阿仔呢，阿仔是我 YouTube 上，阿仔看邊 ，Good boy， 看這邊，哦，寶寶你出名哦，喲，你 so pretty 啊，出名，阿 boy you so pretty，叮當叮當 ，kiss kiss。OK， 這個禮拜咧，我嘅特別嘉賓咧就是老焦，誒。真冇人，而家嗰粒冇 camera 嘅人。啊？嗰粒冇 camera 嘅人。我就變我開白照。真冇喎。即 Skype 真冇人誒。哦，有啦。Why frozen 啊 ？Why frozen here？啊，喂。OK， Skype 咧就是，咱看到我咱看到我灰啊喂。我照藍色。阿仔，嗱多啲明，撲機，叫大家瞧住啲嚟玩。我特別嘉賓呢就是奧迪都啊，歡迎奧迪都。Hello。แล้วก็เตกากี歡迎เตกากี Hello。แล้วก็กระตุปัด歡迎กระตุปัดsorry。你食物件啊？我看到食物，我要看到食物。我看，我บอกว่า看食物，แล้วก็四百九歡迎です。Hello，看 YouTube 了未？แล้วก็เบสไซกอง歡迎。Hello。แล้วก็你好。อาหารที่บอกกูเจ้าอ่ะ Hello。อาหารกู冇嚟哦。เราmake sure 看要幾條 link 哦。阿貝來過。我看未到大媽嗬。大媽我看未到，你食物件是？我冇煮呢。my god。好了，哇，個都不過，個都不帶，卡都不個，誒叫咩嚇？我不帶。我不帶嚇。sambal sotong。sambal sotong 不帶。你把你個煮啊，大媽你把件事走去煮嚟食。我啦，我早早煮了，所以攞嚟煲，甜咩？哦。可以咯。背王啊。甜咩誒？要啲 OK 個，接落去應該係係皮車啦。咩見？我看，我等下錄個 live 呢，你學我看你sotong 不帶學我看。有，我叫了。我看。是sotong basah 還是下面sotong 雞？真係啦，我入佢我下路啦。最人 somebody 播咧播 video 人。
一出聲咧，咪就 take over 隻嘅獨白嘅 feed。OK，誒你嚇，我哇，係叫唔知。哇 OK，dah. Lapor nak makan. แล้วรู้จักรู้จักสิฮะรู้สึกมีอะไรกับจักรปุ่ยลำปุ่ยอันนั้นปุ่ยสังกัดนี่ปุ่ยรู้สึกว่าจำปุ่ยมีกี่นี่kamu cai campur tauki. 哦น่ะเต็กกี้ tàu chi là Tàu hủ kêu bia, tàu kêu bia hả? Con tỉnh đó, kêu bia hả? เต็กกี้อ่ะ Không phải tikaki, có một trong tàu hủ lúc biết chỉ bẹ liệu. ตาปอก tiêu tàu bọ. โอเค then ก็講了下特別嘅咩？其實你哋諗為什麼 topic 啊？未記哦 YouTube 咧啦，特別講啦，頂到嘅時候邊咧學見咧 YouTube 做乜鬼幾年本啊嘛？是講咧，頂到我做嘅是冇咩人看，是講落掉嘅有人愛看 video 嘅時候，我 show 下，但冇人看你頂季節。幾難季節是咱幾禮拜是咱講幾個數時看到只驚效應嘅時候，當個睇看嘛。然後當今咧，我是會講 YouTube 後，俾人知，會唔會可能就人有常常看 YouTube，你用 YouTube 來看咩戲，來做咩物件，成早要聽人看，就你 subscribe 到咩 channel 啦。我部 YouTube 係死啊！你冇應該冇 YouTube 係死啊！你講。你直接入面，你講你用就係點正嘅 YouTube，你看就係 YouTube。我若是無做工無困，我就是看 YouTube 咯。你本身是無電視機啦，你就講看 YouTube 啦。哦，是咯。อาหารไฮไฟฟ์ Netflix 咧 ，Netflix。Netflix 有啦，但係少啊。Hi3，我不是喜歡的，我記得本來。哦，是哦，是哦。你冇記得跟人看 YouTube 啦。嗯。有按照你看咩戲你講呢？我還沒喜歡看啊。你 process usually 按照你就去你看 suggested feed 啊，是有咩 recommended feed？Home。哦，哇！等陣 before 你講嘅是，我特季節啊，我 YouTube 啊，你看到我面背啊山嘅，我特晚你看到我面黑喎，我晚上看到，佢都發笑㗎，佢都發一เกี่ยวแก่เนี่ย你不帶住皮抗啊！當然啦，rồi。一不帶啊！傳嚟咯。頂季節想下背啊，頂季節喎。嚇？我注意到。maybe 是話 lighting 嘅事。唔知，可能。特別冇我而家我而家我確實定住我去看到官質格嘅事新嘅。哦。有淡薄山去。比較頂季節啦，頂季節就變成冇，季節較假啊！我新那個冇講只字啦，特別往時看面看出到，但是。Yata hair bronzer lo, like contouring lo, masam lo. 我等用 lighting contour 係點樣咧？佢哋個 lighting。我嚟呢邊講果子。果子。誒，係啊。係咪嘅？係啊，去 Botox 啦。Botox 邊生嘅咩？I lift up 呢邊嘅嘛，我哋掛字典嘛。哦，咪做咗成日Madonna喺邊咧，整佢咧，度咧砰砰整嘴呢。我 dentist 有 Botox service 哦，bikin 9毫銀哦，1碗麵哦。係咪你 dentist 冇做 Botox 啊？哦，咩？$9 only，一天啊，1碗麵啊。喲，唔使白計咯。不打你去看戲帶看戲 ，OK Botox 30塊咁樣，咁關戲啦吐。接出來是遠的去。
快出來！哎呀，你看咩？气吹，哎呦！OK，因為當見到啲全係小廚喺度鬧啊！衰啊，John 啊！哎為了 OK 為了啦為了 Bobby 邊啲你講呢度，我係邊呢度，我真衰。係全部得少少，呢個裝出嚟。好人好出嚟，咪冇得事事咪咪去。應該冇看到，但我做得估啊，呢啲只係冇看到外面。你做啊，你個做喂， ，OK 啊媽，John，為了嚇，你愛啊，你愛話你驚，你愛喺你邊呢？我邊呢？還是冇頭毛？啊，我頭毛，冇頭毛，咁我會頭毛，歪子兵，你幹嘛開住餅啊？只能夠冇喺你 question 啊嘛。你安住人嘅呢？嗬，誒扭頭我轉一頓，擒咗隻餅。咱講咩話題？哦 YouTube，但係我做隻新嘅 YouTube channel 係用我做一邊，做過一邊。我教我朋友一個叮the bell 嚇，因為有做，伊特別叫我 point with my face，伊叫我用我面見上面。แล้ว tapi ano ah, la Skype 嘛，依邊成個 edit 做邊人你看那邊。哦，實際當做你叫咩啊 ？Face no camera photo booth Snapchat 啊，哦，係 Snapchat filter，我的咩嚟？我哋大家結做。我就或者我協就上一下就 Instagram 一下，然後做一邊咧，成時能夠唔乜 filter 啊要用。白解。然後咩 filter？哎，我又讓佢得 stroke 啦。但係咧做，哦，我冇上邊，我做Botox 係邊先咧？就是我 Botox 出來是邊。有個 if you botox 哦 especially 有人 botox 嗬，因個就是 botox 是你頭殼嘅，所以 whenever 人笑時哦，伊無 line 嘅，所以 that means it's a botox face。嘅頭殼無 line。你Botox 誒？botox 是毒嚟啊，叫肉毒啊，啲同人話。哦。你講到Botox，我想起一個我嘅 idol，但係馬路冇出名啦。係。Rosmala，有你咪講你名啦，講 Rostud 啦。Rosie， Rostu 有 YouTube channel，Rostu 嚇咗？ Rostu 有 YouTube channel。嚟啦，講 YouTube。YouTube 嚟住人 start，住人幾時看起 YouTube？這樣 start，你幾時 start 看 YouTube？啊，如果係 Michelle Fan 哦 Michelle Fan 啊 ，Malaysian 啊？唔是美國嘅迄個越南妹啊，伊做化妝嘅。啊！我在 Michelle research 啦。我就看了咯。哦，他是好了誒。Michelle Fan 有做當然。我做了。你要做你把你 career 上面一頭冇嘢 YouTube 是裝嘢。伊是因為唔知做咩事是裝起啦，了伊對來做嘅是，伊就做家己嘅生意，做家己嘅化妝品啊，做家己嘅 MC 啊。特別伊是 first gen 嘅，迄款 YouTube 嘅化妝嘅，當今啊，哎喲，驚死人啊！迄個 drama，哇，這個嘿，我要聽。OK， 我要聽 ，because 我要聽。我有對 YouTube 淡薄，特別我冇去對你讓你 MUA drama 啊，然後
所以我未知講伊 drama 是係咪物件？伊人就 MUA 真奇怪嘅喎，那是啊，迄個 ID 啊，review 電腦嘅 blog 啊，向公司送伊人落濟物件無人講嘅嘛。了，唔知做咩事啊？化妝品嘅物件就運動袂使 sponsor，袂使用 Patreon，袂使甲人 call 甲大嘅公司做嘅喎，運動愛家己出錢，家己蝦米嘅喎。伊人較覺得較是食喎，死查某人也是真啊缺啲嘢啦，查某甲查某，了伊人就講哦，即個無真啦，即個互就互大公司買起來啦，好啦，蝦米，特別若是講啲大部 review IT product 嘅，伊人袂安尼款講嘅嘛。sorry，我無明白係咪是 MUA？Makeup artist。哦，這是 YouTube 嘅 terminology 嚟本，咱特別學啫。OK，我頭頭想係咪磨啊？Because 真係有名嘛，有名所以係咪 MUA？係咩名啊？就特播呀，係咪 ？Many MUA 啦。Many 磨啊，我寫是 Many 磨啊。因為 Many 磨是死人嚟啦，迄個激死人嚟啊，迄個真臭人嘅迄個。呀，有真濟牌嘅喎。哦，而家劇啲啦，嗬，而家。米小山啲大人嚇，伊人嘅 subscriber count 啊，無濟過一個 million 嘅。一當今嚇第二代、第三代啊，幾十個 million 嘅喎，16個 million、15個 million 嘅 view 嘅喎，真啊大嘅喎，伊人啊一個都講，哎呀，我今日用即個粉啊。伊人一個 video 啊，25,000美金。叫人學女啊？大公司學伊女咯，上個我用 SD 攞得嘅款啊，落好用25,000嘅，你看學。我們來啊，做咩做學我25,000，我咪係咪款咪是嚟？25,000。我笑死嘛嗌啊！我講哇。係啦，我講 please，就係你學我句你本好，我咪叫我就笑我講女好地啊。了你個壞查某鬼啊，伊就無相信咯。伊講哎呀，你是學大公司買，你無好，我去看別個公司，蝦米別個 MUA 嘅，別個電台。我可能看別人福建啊，是人講 YouTube 福建話，人咁多叫你別人福建。489講咩？我明白呢個 question。邊啲福建按照講 YouTube。擼條。擼條。擼聽句就知啦。對。當那個嘅個擼工。擼工啊對。哎呀，頂到嗰時你講擼條時，咱是用擼工嘅。แล้วก็ว่าทำยังไง邊尺邊尺嚼嚼Twitter 咧 Instagram 咧冇 Hip-hop 是 Snapchat Hip-hop 哦 Hip-hop Instagram 是同Telegram 之後嘅話再講。Telegram 冇啦 Instagram 啦講 Instagram 是 Insta and Gramming Insta 係 Telegram 嘛 Insta 係 Telegram 嘛有 Instagram 嘛hand hip 當hand hip 咯อันนี้ hand hip 咧最先咧寫聲係890聲寫聲hello OK อันนี้ active sometimes somebody 追啊這是追來伊這個 Skype 是無效應嘅特別這是489啦嚇hello 當時講冇效應我 live feed 嚟咯佢哋你有效應嘅人嚇講話時咪是出裏邊咯然後你無bằng效應人一講話時是出 Skype 嘅 logo 嘅But anyway，唔要緊，那就會講阿韓學你講你所啷做，你知嚇，你講做 YouTube 嘅嚇 ，makeup artist
样特別做呀咪你學你看物件是特別手呢，好嘅扎呢。啊，Yeah. 你在I focus 的嘛啊，那款做嘛 focus 就伊物件 Auto 咯 focus 咯，auto focus。啊，你在玩怎嘅話？安怎我有 get 你，我係 focus 係拄落陣佢了。所以所以我見你當然呢是你個 focus 又唔會，有一面部是我掟就係 focus 係面，有一件起正嘅是我掟就係 focus 係我超嘅。長見啊！伊拉真濟感情嘅喎，哇！真係咩？啊！真係咩你講？真濟感情啊！伊拉一個 video。係啦，你冇 try 過啊？你冇 try YouTube 過啊？無，我真想 try，但係我無迄款力去 try 啊。了，我唔知啦，我做工啊是講話，但係啊，我啲 camera 面前講別條話喎。哦，你當劍兩嚿講？嚇？你當兩嚿講？我唔是對焦真正嘅 camera 啦。嚟 practice 啊嚟。唔係。我正當時想做，我2008年時我有啲想做，但是講我2008年時我 start 做 YouTube， 可能我都較濟人看，因為正當時冇有，但係 one thing 我 problem 係咪？正當那是伊 already 有當今嘅 technology， 想講伊做現條啊，什麼嘢我都要用，因為我那時你不叫我做翕一隻物件 edit 我就笨蛋嘛。如果我 edit 啦，我下面啦，喏，很可。你 OK， 所以你較濟是 OK， 你 start 看，你咧別人就是你投資你 YouTube channel 上面別人。一個。哦，你個迄個哦，呀，夏威夷嘅。嗯。我係上個時。伊都叫收錢鐳了。伊係咩？即係鐳啊？啊。是真係鐳啊？有安怎賺鐳啊？啊？安怎賺鐳啊？advertisement。係啦。view 嘅嘛？伊是如果 brand deal 可以鐳㗎，還是伊個即係 AdSense 可以鐳 ？AdSense 鐳冇咗錢嘅。我 brand deal 較濟鐳個。嗯。我負責啊！我做我嘅化妝嘅 blog 嘅時啊，我用 Google AdSense 嘛。然後 Google 若是愛食家己嘅 domain 啊，一年10塊美金嘛。我3年較有10塊美金，你知無？頂到我談 AdSense 本嚟當今我因為啊，頂到是。聽眾第一時sa條 block 條啊邊啊，有當今人別人啦，我哋都看咩 channel？ 哎呦，別啦，我冇呢，咁樣冇呢 modern。你看你咩？你看啲 ATM 啊？我 I mean YouTube actually 我真正版呢，冇個實個有 subscribe to just specific channel。你用 YouTube 上面定到嚟做咩？看咩？然後你寄 link 嘅時，你去看下呢。actually 我是你較少用 YouTube 嘅啦。哦，你是看 ATM 嘅定到時，我啦 I mean 我冇講做 YouTube 看嘢，我實在我有 Netflix 做下面嘛。你成個最估一個 recently 就估一個有 start 看 YouTube 嘅。actually 當然你會話個有常常看，因為我 really 啊。特別 YouTube 你會記你頭一擺有對 YouTube 看，所以你無 feel 無個啦當今。我記我頭一擺看一次，我袂記名喎。你會記伊一看伊是上個伊一巴 Asian 嘅特波，我袂記 YouTube channel 名咩咧？一巴真好笑呀！伊特擺伊叫一巴來做，哈？
Jamie 樣子啊唔是哦，一隻股，Jamie 是馬路嘅嘛， 2000 something，伊插落你的牌曉。對，差落你塊，珊你叫。Jamie 伊的爸有蝦米保濕咩？伊講我的爸是 stripper 啊，蝦米的迄款的啊。伊特擺一人一塊對，你看一塊 reaction 嘅。我未記。真係估對啦。只股了，這是頭只談得2000 something。哦，馬路個出現是 Jamie 看啊，咁正嘅啊，佢做要 prank 嘢吧。哦。啊，OK，咱講about pranking 在 YouTube。我真係做啊。對哦。我冇咩事㗎 pranking。就是咯，梗係冇阿街呢。有你成做啊，成。你成講 prank 你嘅 parents 係咪個冇上？你成出去外口啊 ，prank 你 public 有冇事㗎？你有你做成一隻鬼魂嚟咋？驚。你咪嚟你去做翻啦。可能拍死啊！拍死嘢嘅嗬。我suka看YouTube especially 伊講食物件。food review 啊。唔是講只 food review 啦。你講你Mark Win 是嚇。Mark Win 嚇，我看頭幾次啊。Mark Win 咯，and then 有看 Mike Chan 咯。Mikey Chan 啊，你 dumpling strictly dumpling 嘅。Mikey Chan。迄個真搞笑哦，迄個 Mike Chan。是那個。所以你看講我冇對 YouTube，所以人講晒人我唔知學。冇是有你是做 about cooking 嘅咯，假如人哋煮。我自己，你係咪自己 channel 對看自己？乜？做到nyonya啦。哦，nyonya，nyonya kitchen 係咪 nyonya cooking。nyonya cooking 嚇 ，Australia 係是嗰啲。German。哦，到底 Germany。一個 Germany。And then 去住香港 longer 啲 Korean。冇看伊會。cook 啊。伊出味哦，伊個出味我嗰時間看，伊個笑。香港 longer 啊。And then 顧住啊，顧下你會用 instant pot 嚟啊。And then 但係住 instant pot 嚟住啊，咪真咯。我看 BuzzFeed tasty 哦。Yes。係咪 street？ BuzzFeed 係 tasty。哦 ，BuzzFeed 啊，係 pasty 啊。tasty 好食。哦 ，tasty 哦。而家係邊度話 YouTube feed 啊？冇邊度話 Facebook 嘅 feed 啊 ？BuzzFeed 係 tasty，OK，我知啦。tasty 就 start 嚟是 YouTube start 嚟咩？I thought tasty 是做 Facebook 嘅。我看是啲 Facebook，特別伊有係啲 YouTube。特別我不記係我個 chicken 唔是 Snapchat 呀，Snapchat 嘅咩？伊隻做 cooking 嘅本啊 ，Snapchat 做隻啊，chicken 就我不背就背就出邊 Asian 做隻本叫咩？Tastemade。Tastemade 就係名喎，冇講我呢。Tastemade 是一個 page 嚟。我不記佢。我捌去過 Tastemade 嘅 headquarters 到啲之類。California 嘅。伊 kitchen 就冇上 kitchen 嘅個 song 嘅。哇！阿 John 我都話去 California 做國際。唔係啦，我老嘅冇人看我。當然唔是有人看到啊。變成福建。變成福建啦，食啊嘛，冇上。嗰啲頭殺起咁咪講阿莫話。哎呦 ，Jeffrey Star 是冇少年了啦。對。啦 ，Jeffrey Star 啊，迄個。哦 ，Jeffrey Star。你好驚了。做咩做按尼好驚嘅啊？伊幾十年無見嘅咧，伊做咩做啊？
嗱，搞做生意嘛。誒，特別伊生理真好嘅咧，伊有自己家己嘅咧。是哦。哦。你就俾搞做生意啊！用伊個 YouTube 嘅 platform 嚟 multiply 伊個 business 啊。哦。特別伊個歌好聽咩？古底伊講伊唱歌嘅，我冇聽過哦。唔知我未曉嘅。哦。啊，咁 Jeffrey 生我唔知上面啦，後來佢哋唔使住啦，就想知 Jeffrey 生。我知啊。都知啊，哦，你個知啊，搞得是 gay icon 嘅事。maybe。唔知我冇講 subscribe 啊嘛，後面話你話就係講你住啦。你自己住咧 YouTube， 哦，啲都。唔知咧，我 subscribe 嘅 channel 有啲怪嘅啊。哦，你講下。反正我I mean mix lah, sound like ini punya technology what subscribe ha. Okay, Alan. Okay, Ellen Alan DeGeneres okay. Tadi Hokkien lah. Cảm xia. TLC 你做這 channel 啦，如果你講到 subscribe 就係 channel 啊，你看人嘅 subscription 出去 subscribe 上面。有咩？我只少呢。你只有 subscription 啊？I think 哦，有啊有啊。呢個啊11呢？哇！我咪是真歡喜，你11個 subscribe 就變咗學見。subscription，按照看到呢就係 channel 啦。是啊，我冇用嘅，我冇用即係 iPhone 我所未記。伊無講唔是咩？伊敢若講你有幾你 channel 是你先唔是咩？係啦。所以你方便看到啊嘛，咁你實際會。哦，伊看到啦，你話只只是說我未看未了。然後我看我即係特啲等我啦嚇，即是話 subscription 咧，即係第關對面者啊。Oh my god！我點那啫？點咯？我唔知就蘿蔔杯，我唔知就你我看到就訂，冇有你冇 active 了誒，就 anyway 冇關就字啦。我會記Alfie Days，聖誕我看 Alfie Days。那我看 Alfie Days 係你來 Alfie 啊 UK Alfie 嘅 girlfriend 是咩啊嚇？伊是 British 嘅做 makeup 嘅本。Alfie underspell ALFIE。哦。這是係咩聲嚟？Sorry。Alfie Days vlog。伊名咩嚇？伊個 girlfriend 是蝦米人？是 Kenzie 個 girlfriend。我打緊廣告。就打緊廣告。skip。嗱，是 Ken。啦，tadi uang。不知道。我人有看 Casey Neistat 哦。有。Casey Neistat 較 late 了啦，較。last few years。特別伊是做蝦米嘅？伊是一個頭家啦，我知，特別伊公司是做蝦米嘅？我唔知，定到 B 咪是我就知啦，當然我唔知啊。伊是 filmmaker 咯。做 vlog 呢係哦。伊有 vlog 定到時我會記伊有是公司是伊做迄個B 咪是我就知啊。咩是 BEME 啊。Beam 是伊隻公司啊，攞做成日用這 mobile platform 嚟做伊 news stories 嘅。哦。然後我頂到時我去過 VidCon 嘛，
我就啲 Bitcoin 是要啲，有時伊 Bitcoin 是一個有，你不看其實那些是要整個要隻 assistant 呢，定到是少年，我唔記名咩啊。咧伊樣有到啲 Snapchat 是到落是 announce 講樣到啲後邊去學你 beam 嘅 T-shirt，แล้ว我去睇嘛。because 我對 Snapchat，咧就去搞嘅時嚇一個伊就再講，伊 because 樣。就啲唔知 under 一個 sign 呢，講啊，你去到一個 sign，翕隻小影啦，望走起啦，喏。哦。其實那些物是怪怪嘅，伊是 because 啊，你讀到一個 genius 啊，伊樣隻 extremely 好 with 樣嘅 craft 嘅人啊，伊個隻人是淡薄怪怪，伊成隻歹死嘅，係咪？哦，唔是講歹死嘅，是 like 隻無好嘅人，特別你自拍啊？嚇？是脾氣歹啦，是人歹呀。伊是成個招嘅，你就講伊成日特登要做物件，成日會插亂啊，肯定要做物件。伊無成日正經。哦，是啦，這款人較會做這款物件嘅嘛，但是伊正經會做，伊就做 office boring 啊，嚇，就是哦。啊。特別啊，伊人我覺得伊人真牛哦，伊人啊會使做伊人做緊咩？我甲 brand 做，佢會使 promote 迄個 brand，真啊用，真啊搞工哦，真啊真物件做。咱係講下樣，你感覺到樣 career， 唔知咱講下啫 ，YouTuber。即係好多人啦，嚟是講咱有機會啦，有點聲，有咧 resource 啊，攏要做 YouTuber 呢。唔係，就我 invest 咗正件咯。你識個料物件，我下邊物件做都買做。我快做 script，快 edit，個 live 咯，對。我是驚可能 attack 咯，我驚可能 attack 咯，路邊。你驚可能 attack 做咩？而家成日講你 YouTuber 可能就得公我你看下。啊，所以迄個有的人吼，食迄滷的，哈密擺唔是迄個啊，所以你到 expose 物件個了，你做哈密是幾啊？所以人講，哎呀，你唔食袂食啦，你啦，好啦啦，你啊，等下 after 啲一起小氣啊，來滷的 neighboring 啲啊，看到滷啊，來 attack 滷啊，講滷 fake chef 啊 ，whatever fake 啊，咪啦，都就係咧，就係啲人頭腦你驚人得罪人啊，人嚟 attack 滷啊。有物件咱人覺得講出去也無物件吧，因為有的人是 take it very serious 啊。So you know because 你面出去 expose 嘛 ，of course 你出去 public 啊嘛，撲個出去個了人看到你啊，但有的人覺得你像 racist 啊，個什麼啊，像欺負你啊 hate 啊。So 伊真係你淋紅油給你咧，是啊。淋紅油你啊？你講淋紅油啊？淋紅油就面上你 acid 啦。哦，我想淋紅油。冇，這是 remind 我講 how much I hate food bloggers 咯。哦，講下。我你定淋 acid 啊？冇，我就係攞 food bloggers。做咩事？嚇，冇 rapid。Can 啊，我哋冇 integrity 啦，冇 integrity。我甲你講，我哋都哦，一得罪到規個 Malaysia food bloggers 啊，我講。是咩？啊袂啦。做咩事？我譬如講，亦冇，I mean 就係冇 integrity 咯 ，because 伊係即，you know 做咩嘢？係 food bloggers 甲即就是講，你 pay money 咧是一嚟寫好嘅物件啊嘛。我講譬如講，有時講伊 blog on 係咪啊？有 certain 嘅係咪啊？有 certain 嘅shop 啊，還是 even 有時同佢有 blog 話你打咯 ，stores 啊有 blog 嘛。所以有時都明仔講佢哋一間，你攞到食，你講講真正歹食，一個做家介 enthusiastic 又介好食，哇！你 I cannot stand it。我就是講有成啊。即你世界上無講，你若是 blog， 你袂使講伊無好食物件，講好食嘛，若是人互累，無人講安尼款的嘛，即款的人嘛是愛找食，是毋是？
對，但係呢嚟講，I think 嚟講是我做呢，如果再講只係冇好只嚟講，我想我未睇論。哦，我未特別去 lie to the audience 講，哇！即係好食。但是好你就自律咧，哪怕你規律你個咪來咧。你先好你5,000塊落嚟啊 ，ringgit。來。直來，這下閒了。運動啦，5,000塊做一擺呢是幾日就夠了咯。係喲，我3分鐘就寫好好了咯。特別你冇人曬，你人肯做啊，變到你冇，就是你冇 integrity 啊，是白刀冇 income 嘢咯，冇人愛你咯。Hello。其實冇啦，我淨講一隻 example 啦。我有一個 food blogger 呢，佢 blog 我一間賣福建麵嘅咯。佢係我捌去過食一道，佢歹食嘅咯，福建麵。特別有佢咧，係跟 taste is subjective。我帶過幾個人去食，然後人不是講無好食嘅時候 ，OK？那一個是一時就帶嚟講有通計料福建麵，韓國嘅。不好食啦，做咩事你愛去 prove 互人即個物件無好食，安尼一道去食好食嘅物件會使咯。無，係咪？一定那一時先開嘅是，照講伊看menu 介 attractive 呢，伊福建麵個大嘅啦，個有唔知煮到無像嘅啦，然後通計料嘅啦，所以I mean 我怪一個食福建麵啦嘛，所以我咪去 try 看咯。哎呦，真係成個啱嘅牌子，然後 recently 就看到講伊個在去 blog 話你即間嘢你福建麵，哇！我梗係未懂啊，梗係你啱嘅牌子誒，真係。你個試下㗎。嗰邊店嘅人有本事互即款 blogger 安尼坐累咩？要不伊一間是專業賣福建麵嘅。哦。伊是加 above 個別店 below cafe standard 個啊。哦。話伊是嗰啲賣福建麵嘅。我知在美國成個 bigger city yang restaurant will connect with the yang 講安怎講成個publisher 呢款嘅啦，伊就每是伊就係 salesman 嘅款 I publish 嘅 restaurant 嘅 ，OK， so 佢哋 restaurant 啊 will reach out 佢哋 YouTuber 度樣就每佢哋啥出名 YouTuber 講about food 嘅嗬，有陣時叫佢哋人嚟 review。所以有陣時有一個 middleman 啊，嗬，就每次推佢哋 YouTuber 愛賺類 which like 好 free meal 好 test out，and then 是成個 boost 佢哋參觀嘅 sales 嗰啲款啦，有樣有呢款嘅。no 好食都唔要緊啊，但是冇好食 ，that's the my issue。人講是安尼款咯，OK 咯 ，maybe 講白嚟 dishes 伊好食咯。嗰一個 example 就是講你一定去 review 一個laksa 嘅 franchise 咯，一是Assam laksa，我that's the name of the franchise。你講小姐。唔係，伊個 laksa 是 really 就是真正冇好食嘅咯，然後呢個係你咩胡丸，然後係內。然後 it claim to be Assam laksa 咯。但I mean 定當時話，如果我走去阿羅沙是伊有嗰邊有 franchise 嘛，係出去貴。最先唔知。OK 冇嘢。所以伊咪有隻 franchise，所以我定當 even before review 出來我係你去 try 看了誒，但是才講哎呦我介歹食啊，介衰。แล้วเอี่ยวก็จะไม่ไกลสาลานะก็ลักษณะที่แห่หัวเนี่ยอีกก็ไม่ใช่ให้ใส่ตัวหัวนะอีกสิ่งที่จะต้องเจอเลยติ่มซำเนี่ยแต่หัวนะso ไอ้แบบการให้เจ้า所以一个出来ให้เราก็出来哇我操寫了寫嘅盧寫寫啊好啦我對佢講咩你查晒 integrity OK 那個我係講
我哋都唔知先啊，一 tag 嘢 team 啊，一 tag แล้วhọ 去 attack เลย blogger รู้เนี่ยล่ะ 好事但你 tag ว่าอีก講咪人隻物件頭啲搖咩啊？誒，特別那個 transition segue into 講 commenter。commenter 地毒你啊！我才去玩咯。because 真係有你跌都是毒嘅嘛，有你跌都。好啦，tapi甲你講下，你若是買迄個人成功你就買 comment 互伊，你就買插伊。你若是落一 comment 好嘅 comment 同 negative comment 是一個 engagement 互伊，你知哦。你若答一個字呀你 submit 一個 comment 落去了伊就講哦，呢個是真好嘅 engagement伊無看好無好嘅 comment 你知哦。伊若是有 comment 了有 traffic 了伊就紅了，你袂使咁款做，你無輸甲伊，你莫插伊。個看未過我呢是看未過事，我明白伊，是咯，伊是我明白伊是袂打鼾伊嘅，伊係 lack of integrity 伊袂打鼾 ，fakeness 是啦，所以就是真濟人都是蝦米 program 本好啦，有當有即款臭人嘅嘛，了伊人就講，哎呀，你真歹，你真衰，你真無用，蝦米，你就死你互伊，你去 slay 伊，你去抽伊落者伊就落更較有類個伊個歡喜個，伊啲笑哈哈哈哈，你來抽啦。flame 較濟 flame 嘅伊個comment 笑咩？講個類哦。誒，你我個人講 agree，多 strangers 會 agree 跟我講。誒，等你記定到是本來學嘅，即係唔是 YouTube 啦，本來學嘅是定到什麼一人 attack 我嚟叫，係講嘅嚇，你伊唔是嚇，係咪 QQ？對，是不是講嘅對，我 before 係 QQ 嘅時，你真係久咧。即係伊講 something，then 我未記講係咪本嚟啦，不過唔是伊講話波條啦、潮啊，你講是哦，現在是上一人。I don't think 是上一，伊是講話伊是講話show 伊講話潮嘅聲就 annoying 嘅什麼唔知，了我講 OK annoying 咪就咪免聽咯。你是伊個講唔是我一人別人有本是人肯講，了伊講伊就講就另外一個 commenter 就嚟講 ，Yeah I agree with you。你覺得你在邊啲學嘅人就 protective 我，嚟就樣個得我是無查我喺呢邊配隻狗呀，所以係你邊啲學嘅人聽就我就特你就別就嘈咯，講咪你未聽免聽啦，咪叫走你講唔是我你別人冇成日肯講嘅，你有時紅險個別人起來 agree to you 咋，有我咪是。講OK，唔要緊啦，我就走去看，when 我 comment 嘅時就啲我 website 嚇，伊要出伊 IP address，特隻 comment 都係 IP address 咋。你話看到伊攞嚟伊嘅 IP address 是清楚一個 number，後尾一個 number 清楚啲。我就嗰陣時上一個 source，你冇可能全世界咧拄好拄到上一個人嘅 IP address 清楚一個 number 嘅咋。So 我咪是話可以講咯，講咧是了 somehow 是我唔知道講出來寫出來係什麼啦，少有個啲我寫講，先拄好你另外一個 stranger 甲你 IP address 清楚一個 number， 你係是你實掂嘢唔敢講是。伊去換一個名，是人家 register 一個名是特別是上一個人。แล้วอันนี้คนเนาะแต่ไม่ให้เล่นสิไอ้ก้อยเราจบบุญ actually เว้ยยังเลย comment เลยว่าสิแต่ไม่บอก啦，較濟人是有人是講講頂到有講話係你報曉啦，咪講話咪講你個了你冇只字你頭就 start 嘅事啦，頭就 start 嘅事冇，係你是唔是到啲唔是到啲 before 係是 before Facebook 冇 YouTube 嗰陣時。我有 YouTube 咧，特別我部邊啲學嘅冇 YouTube 嘅，係呢時就啲我係 website 嘅嘢。website。
當然冇啊喎，當然啊冇 trendy 啊，講人 gay 冇 trendy 啊。好啦，politically incorrect 嘛。我就講到 gay，佢 thank you。我成日聽啲時候就 somebody 成講 ，Oh my God，that is so 講嘢咧，我做隻 program 啦，I mean 隻 convention 咧，希望 program 你講，哎呀 the program is too gay，然後講 Oh you're welcome。OK，แล้วก็คอมเมนเตอร์喂，講到啲 commenter 即係即係 YouTube 為咩事我在知道咪樣 try to 想 correct 嘢人啊 attack 嘢樣嘅佢哋 content 係你使成個 demote 樣嘅佢哋嚇。是咩？你知道 comment 咧，結果特別 become top fan 嘅喎。你唔是講冇用 YouTube 嘅咩？嚇？你唔是講冇用 YouTube？啊，沒有我是講 comment 到 Facebook 嘅嘛。啊，然後 promoted top fan 喎。OK，大家講到啲 YouTube，咱自家看 YouTube 是蝦米數？你自家看，有看人？有湯。係啊 something to take fill in the time 啦，有時英語是話開嚟看咯。489你自家看一張嘅 channel？我感覺我人嘅 Malaysia 甲 Singapore 嘅 YouTuber 有時本真係好看，比若是 compare to big 外國嘅 channel。咱自家看得一個咧 ，local 嘅。愛講都還是會使講名？會使講。伊人係 public 嚟嘛？我喺 Malaysia 我是有做 Dan Khoo 咯，Genie Boy TV。Genie Boy TV。買，冇來。做咩是 Genie Boy TV 買？一時你係嘛 radio DJ 啊嘛？我知。本地是做 FM 嚟啦。點解人做外企？嗰人做係假 transphobic 嘅video 嘛。所以我係啲對 Hits FM 嘅 DJ 真正 bad impression 咯。OK。一做咩事？一做咩物件 transphobic？ video transphobic 係during talk show 時講 transphobic。no the video 假 transphobic 嘅。然後伊看到一個水查某哇！落水又 blonde 個關對，然後伊並對來打過來伊就拗咯。แล้ว要 address 嘢เลยI think that 要 apologize but it is like kind of like left you a very bad taste in my mouth. tapi 要 sometimes 就被人看咧 because 只 straight 人係這是只 common 嘅 joke 嚟。你就哎呦，佢哋就冇少少有時變，我先 feel 到是 trans，這是只 common 嘅 straight world 嘅 joke 嚟啊！真係是講伊人誒，咱會 teach 佢教掉伊人一個 lesson 滿好啊，應該是誒 opportunity 俾伊人 to educate 伊個 community。Supposedly, if someone at young level, they shouldn't stoop to an economic level 咯。tapi 唔知咩？at a position。Because yang si media lah, they should be more sensitive 嘛。係啦，特別冇啦，特別 educated 啦，個 sensitive 啦，都冇 uneducated 都 sensitive。愛看呢邊嘅 standard 嘛，若是啲馬來亞我人安尼 conservative 嘅人，伊人嘛會使安尼款做咯，你嘛袂使講，哇，你是紅毛 video 都愛上加西方嘅迄邊嘅 standard 嘛，你嘛是愛在，若無我人是。Malaysia 我人嘅 culture 是安尼款 concept， 我無講是啱啦，我無講是對啦，但係伊安款做是因為伊有安尼款嘅原因嘛，伊安尼款嘅係咪啊？原因啊，好嘅話安尼款嘅理由，咁就是安尼款做咯。無講我唔是講伊人啱啦，伊人就安尼款來。那是要 address 啦，那是要 address。
Yeah, after that, like CIC condemn,那些finally 講出來啦 ，apologize for it 啦。你講咯。這一人本是成啊，也唔知，這一人講，這一人拄到成啊，你 microaggression 嘅 comments 啊 ，sometimes 啊，也冇想到嘅啦。แล้ว變做那是講，唔知我是講特人都別人講，我是講那是有拄到安尼機會時候，有當時是你特別人啦，有你別tahan嘅啊，咁樣冚嘢喺度唔要見到，等你成個話你度，你特別有機會學一人 realize 發覺到樣做咩嘅唔對，了解人，一樣愛聽是另外，學樣有機會學到咗。because 如果是執到你拄到安尼，你冚門去你咪是無通教到人咯。但是你執到你 try 執到嚟講，內人聽你 at least 教到內人啊。有人是無我無去想到 ，sorry 啊，你看嚇。有你條底牌就是無法啦，安尼。你一個 OK，頭先講到啲，但489講了。then 當今我 follow 嘅有 M Gag 咯。啊，咩嚟啊？哦，M Gag。馬來西亞嘅。依人有有一個 sister company 是喺新加坡叫 S Gag， 特別我是上馬來西亞嘅 version 較好笑哦。哦，伊是個新加坡個馬來西亞嚇 M Gag 是馬來西亞啦。伊是係做咩物件講？按照 spell。M 字嘅 M， 然後 gag 咯 ，gag G A。gag 成個被拗嘅 gag 啊。因為 gag 本是伊嘅意思 gag 是好笑嘛，好笑。哦 ，it's a gag。我相信我 feel 到講嘢 jokes 係 lame。伊係咩物件？係咩物件？嘢 jokes a bit lame 啦 ，I don't know 啦，I mean 這是我 opinion 啦。這讓看到，這是。YouTube 嘅 maybe MGag TV 啊 ，official MGag TV 啊。入。哦，你 standard 小孩啦。冇啦。有可能伊個大個 audience 是 for 較少年嘅。啊，講到老。sorry。唔是。It's okay. I don't care. I didn't. 我講啦。每得啦。我講。你我哋都成日都讀㗎定嘅。我講啦。對，就就慘了。特別 OK 嘛，我感覺就是講我是來伊變做然後有隻 platform 咯，無定到嘅時候，你特別忙成個電台啊、電視機啊，甚物有互你嘅機會做你嘅 video content 嘛，當然有隻錄條啊，凊彩啲人咩會使做嘛。Yeah。了。有。啲家機看 YouTube 喎。但是啦。你看咩較濟先？我 subscribe 是這裡。本來學嘅。咯。耶！等陣放啫。了我一個是迄個 Vidsee video C 啊 Vidsee VIDSEE 迄個是 about short film 嘅。哦。short film 嘅，然後佢有macam嘅啦。我suka 就來啊，嚟看，short 就去看咯。然後較濟是music 咯，download YouTube 嘅 music 你看那個應你看咯。當晚人講嘅白你，OK，即係 Vidsee short film Singapore Malaysia。
遮济遮济，趣味本啊。你聽我啱啊嘛？嚇？我愛聽我啱啊，我啱看 YouTube 嗰啲是 politics 嘅。哦，係咪嚟講下講出嚟？伊所謂學我知道你是 Artist America， 或者你是about 上個 commenter about China 個Western country 嘅，係叫 Nathan Artist America。Artist 是 Russian Thai 嚟嘅 ，Russia 嚟嘅。America，and then 嗰個你excuse me。係咪 Artist America 是 Russian 嘅 channel 嚟啊？Artist America，and then 嗰個你是 Nathan Rich。RT 係那 RT 是 Russian 嘅嗎？RT 是 Russian 嘅 propaganda channel 嚟。and then 嗰個你是 Nathan Rich。而家個 R for Roger，T for Tango 啊。Nathan 啊咩？Nathan Rich。Nathan Rich 啊，假如人家談論下。唔是，伊講 about politics 物件，講什麼事上家係咪，什麼段你看，然後錄來看伊evaluate 物件，我看我歹困。是，然後別人。Starbucks 啊？不 ，Nathan Rich 係300千嘅人。哦，得啦，我看300千 subscribers。個別人咧，我當然 search，當然看到我 search 我 YouTube channel 時陣 search 看到。OK，個就係個台灣人講係咪 channel 㗎？即係咧，是住講住即係ketupat。Saja bakut dah. Ketupat. Yang jauh. Ha, jauh ya. Yang jauh. Bữa is screen to dia lampu dia mà. Lampu dia. Sai phang sai. Momogu. Sorry, saya bawa. Momogu là một dia. Tôi mình subscribe mình hả? Lúc hà mi channel, subscribe mi channel， 我哋 search 啊，看。我看就是 motor technology。係咪 channel？我看。Unbox therapy 咯。Oh, I like. Unbox therapy 了。特別 OK，我是伊 OK 啦，特別伊話晒伊變得冇 annoying。去啦。Unbox therapy 嘅guy，特別 annoying 呢邊。真啊，annoying，係啊，我看面咁咪看伊邊啊，看伊嘅 product 什麼。我伊嘅 comment，特別我只亂嘅我看一陣，我嘅別打慳呢度，這是 personal 嘅 issue 啊。一百等姐姐。拜登姐姐，成個人看我別打慳啊，咁樣唔要緊啊，我拜登姐姐咁啊。แล้วก็จะมี我嘅 channel 是我唔得聽過啦嚇，台灣嘅。康熙來了。哎呦，死我不要！哦，我看過一做小小的戲誒，康熙來了，你好笑，一首。康熙來了。小 S。我背後寫嘅字數我吹未出，我按照 spell 啊。曹康佑。康熙，這是唔是毛毛菇嘅聲嚟啊？毛毛菇嚟。哦，嗱，這個我吹到啦。康熙。在台灣是叫2分1響嘛，是出比。係咪2分1響？2分1響，伊是一個 panel 啊，是教台灣嘅外國人對台灣講話，真出比嘅喎，了呢個 Russian 啊，用 Russian accent 講華語嘅喎，所以出比㗎，我知㗎。OK， 我等綁隻 episode， 下面九州大男人的敬業。哦。係咪意思？九州唔是教嘅 state 咩？九州是九州啦，日本嘅。哦。所以 add 喺度。吹風扇啲蛋啊，到 background 啊，在。哇啦，咪亂啊！
我個小時候是跟打我伊，還有 Jack Hammer，跟打我伊，是啦，打我，哦，伊人加了不引导诶，伊人伊会打波。哦，等我去看下 scan 啫。那个天分还不错，那就是我的要求越来越多。这是台湾的。long YouTube long 開 YouTube 嗬，做咩咧？做要long 家己開 YouTube account long 有 post video on YouTube 嘅。冇。你攏是看嘅啦。有啦，我係 channel 會有一個、兩個、三個、一、二、三、四、五、六、七、八個 video， 即係就我找冇到嘅。哦，嚟我去看你 channel 就嚟。去啦，你 channel 名咩 ？Dandy Dusa。冇誒，按怎 spell DANDI。DANDEDUSA。哦，DEE。係咪意思是 Dandy Dusa？別識咁講。哦，嗱，叫佢，嗱佢，一年。唔，一年整。嗱，唔係。別識得邊講咧，哎呦。嗱，我見看地我去 travel 誒，我去 Pakistan 誒，了去去做 cornering 誒，去做咩 diving 誒。哦，你 post 是做咩 ？post for 人看啊？是 post for？冇啦，我覺得 post 係因為買少多咧當 post 過俾我。特別小本嘛，有時 sometimes try 先咁嘅。成啊 As usual 咯，成個人講啦，是都成個 auditor 你 haters 嘅嗬。啊。哎呦，一 comment 啊，嗱，琴日我 dislike 你 video 啊。dislike 你 video 咧就寫講咩 ？I am auditor, your video suck。好啦，我就冚咧，我就冚死咧，就未 comment 咧。我冇啊，我未 comment 咧嚇。你叫我 screen capture 放到 Facebook 會。哇，雞咯！冇啊 ！YouTube 上架是有家己嘅 Facebook 嘅物件，是唔是？你會係小 N 去，你會 pay 蝦米嘅喎？啊特別你使佢做呢個叫 story，呀？特別你使特別 story 是對唔對？只 followers 唔使就10千一個嘢啊！特別你使做成個講 OK 當然都個看到this one 我去先生 OK 當然我去我嘅即一叫安怎樣嚇有 channel 咱看到就啲條嘅，即是我看我家己 channel 啦 then 我會使Did you comment that she's not a good storyteller, putting me to sleep? 那講吧，你comment。人講，唔知個人啦 ，Dave W.A. Washington 誒，特別一個寫隻 smiley face 啊 ，OK， 所以個冇得食啦。住人嚟。唔知 Dave W.A. 咯，我哋anyway，個有特別去是，你使成個 post，安怎我未記啊？我冇乜用，有當時個用一擺。到到呀？我未記得到到呀，你會使成日講成日一個 update 你 status 嚟 post 啦。我冇。啊？你冇？係啊。哦 ，YouTube Studio 嚟咋？你有時候人講係 behind the scene 咪 sausage making 啊，即是，我係看到我 stats 咁樣啊。Videos analytics，特別我度，我未記啊。看到你睇我借累。我都冇累到，你看我就 non 冇咁，我看，別人確見嘅時，我看是有廣告咩？冇。按做to that what expensive baru dia tahu dulu ya.
爱落去 subscriber 啊。未講阮啊，可能做咩 content 阮呢？你都要真濟啊！那些 even though 你，我想下，你感覺講啦，你特別考慮 content，伊無伊唔是就係個一個 view 是就一類無得掉誒，考慮 content。你想甲拍 game 嘅channel 嗬，你愛幾十million 嘅較水紅嘅喎，你若是想甲化妝嘅啊，1 million 2 million 你就紅了嘅喎，無講看你做蝦米物件嘅。就看你啲啦，review，Ryan 開 review 21 million 啊 ！Ryan，我記 Ryan。啦，Ryan 開 review 我真係個看嘢，我講我昨天都自己做 review，做開 review 嚟。21人啊，一談啦好嘢。本來我見有幾人啊，會叫特別人對，定到時我有一個迄個物件 countdown 嘅。毛毛菇真係有來有去。毛毛菇咧，毛毛菇你看咩？毛毛菇你看咩 channel？ 毛毛菇落檔啊，一啲起檔了，得。毛毛菇，你聽咩 channel？冇聲係？要 mute 語。冇聲喎，毛毛菇帶 mute。我啊。毛毛菇。Hello。毛毛菇一帶 mute。毛毛菇 mute 啦。啊。毛毛菇 mute 啦。是啊，毛毛菇你 Skype mute 掉啊，當然。你聽到嚕？都會 unmute 佢。sorry，吹冇白燈啊！我自家看真正嗰啲嘅物件喎。鬼啊，是murder 誒？唔是，我知電冰波誒。唔是啦，你都未看到 air crash investigation。because 你是會聽伊個咧，伊係安怎伊吹，你是會聽哈，看伊到底飛機係咪物件歹，還是係咪嘢可能 collision 啊，你看你物件，咧我也有 mistake 啦，我啲點 comment 啦。你嘅 mistake 啊，你是黑得啦，你個是我哋都會卡笑啦。我是有本啊，我無 direct 去迄個 food blogger 啦。我一頭出嘢 restaurant 呀啦，係啦，出嘢 restaurant 伊冇好啊50% off 啦，有當時好啊senior citizen，巴魯無久呢，有一間人一個 food blogger，伊走去迄邊做伊個 buffet，然後我冇去食伊個 buffet 啦，哇，食了會嘔死去嘅物件，咁那個無 fresh，然後叫 captain 來，我講即個 blogger 亂放嘅啊。唔係我講未好食咯，我叫別啲 blogger 嚟講食無好了咯，你講都騙人嚟食。แล้วอีกจะ伊 manager 就嚟啦，伊講安尼款，就見到你就食得隻我好你好 price 啦，會使我講未使我一人咁我白白嚟本 idea， 伊講OK 會使，都唔係甲人講啦嚇，貼出嚟然後制了啦嚇。到咯，我邊個到？我為我家己爾嘛。你是講撩就累啦嚇，你是撩就了就我累，了一半啦，係啦你看，แล้ว仲我有參加，我做掉我 click by 5 minutes，我去參加迄個 blind filmmaker。哦。哇！你做咩主持啊？對，伊 open topic 嚇，伊講係所係我家己我家己做講未使有third party，แล้วby then 是愛5 minute 那邊做緊了物件，แล้ว會好路會好迄個看本當 understand 你嘅 story 是係咩？哦。แล้วตอนนี้是 YouTube 嘅本啊？YouTube 哦，แล้ว你 channel 咧？
我真係我做好啦，特別我愛 edit 淡薄物件，我有幾拿嚟起了啦，特別我係 testing 掉啦。哦，我冇開，我冇開。我會 public 啊。我 public 啊，特別我是家己嘅 share link 會使看到。哦，OK，所以你樣被 discover 掉啦，你就被 share link 會看到。或者做好一時 share 啦，share OK。係咪少做？你會興趣做咧？係咪少做？你會興趣做 YouTube project？係咪數啊？因為我看到一個James Rack，伊是到 US 嘅，伊講伊是甲我上嘅，特別伊做了真係好。然後特別我看了伊嘅物件，伊買真係濟嘅啫，不我係難咯。伊嘅啫，咁了是地方話。James Rack 啊，JAMES，了 RAG 啊，成個字啊。哦 ，RAGS 啊。哈 ，RAG 呢？了 RAG， 你記啊，伊後尾我看到伊嘅啫嗬，咁了是哇 Canon 啊、Sony 啊，你看我講都未教你再講話，伊都未好你再 focus 掉係咪物件嘅，所以你安怎會去take 一個 photo 咧，會 take 一個 video，and then 轉一個呢，所以真正壞難啊，了拄好拄到人嘅有朋友講哦 ，why not 你去 try 看，你家己做看會袂？แล้ว你去 try 過，แล้ว我 send 一個 demo 給伊了啦，伊本是一個 editor 嚟，แล้ว伊講哇 OK 喎，水喎，會喎，會起喎。我冇啊，全部話 James Rack。冇啊，我冇寫好了。James is a blind movie maker 係。blind 對嚇。James Rath RATH。RATH 伊咯下次看咯。你用 iPhone？伊 iPhone 伊個白嚟個啊，伊個白嚟嘅，即係我看伊有幾哪裡伊 introduce 伊個 gadget 嘅時啊。嗱，這就是佢哋廣告咯，啫。佢哋學嘅呢是有廣告是往幫人嘅掛先嘅。哦，meet the CEO 啊。Cool。係啊，可以呢轉一句喎，好聊咯伊。你都寫學伊啊？我有寫學伊，你要 respond 到啦？有 respond，แล้ว有位我過去買嘅一個買 audio technica 嘅，我買了我後嘴啊未用啊。伊唔知啦，我唔知啦，伊麥有 problem 啦，我未曉用過，I test 掉過啦 ，because 伊未 focus。因為我買是 Omni 嘅少未用。哦。出日本我都唔知講有一個blind movie maker 啊。是嗬，世界都是人哋看嘅嗬。老做本啊 song accessibility 㗎啦 open to 㗎啦，唔會使做。啊。no excuse 啊阿韓。阿韓都應該做阿韓，都做咗 MUA 墨子出嚟，都做咗墨子。係啦，你good哦，墨 MUAG，你咪試試。Hi， I'm 墨子。哎呀，會驚啊！就 saturated 了啦，叫我一個無是想嘅迄個墨嘅世界裏面。墨子，無你是做，你唔是你做福建嘅，係福建嘅。你隻目睭唔會高，但冇漸啊，看呢邊嘅成個鳥呢。Cat woman，來做，嗱，你嘅正話。來，不要緊，愛來呢啲福建話安怎講？啊，把目睭尖。冇啦，目睭山。目睭鼻啦，目睭山，目睭鼻是叫目睭。eyeshadow 呢？eyeshadow，目睭係白人。目睭影 ，ICI， 目睭影啊。目睭影。Tapi blusher 是胭脂嘛？胭脂嘛？紅 blusher 是紅。
NG 是我出去做那个是 NG，我边的 blusher 是紅款。但是你冇紅款嘅時候，你使白白落白就可以變清硬氣嘅呀。你 control 安怎講？就抹後邊尖咯，抹後邊尖。哦，即係我款，你是款，你是我款。嚇係咩嘢？尖款是 bronzer 嘛，可以尖尖嘛，係唔係？學嗰時候不可以哦，也款啊。嚇對。拍款拍影咧是做呢邊較尖嘅。喎，驚喎，一邊拍龜，拍龜。係啊，我個女仔就 start。看本。誒，我定嗰時我一個朋友，唔是咪個 artist 喺新加坡，我諗要 start 嚟學嘅呢。而家要做係話係個 Korean 嘅，你在係韓國誒打波嘅 makeup 啊。而家要做話要學嘅做嘅嘛，特別我冇 time 掉，冇 time do 掉到啲新加坡。唔使啊，咪是你 market 咯。mascara 叫咩？mascara 白青，白青。唔是 mascara 有嘅物件嘅嘛，唔是啊。白青。mascara 一般 mascara 白就白膜，蘑菇。摸一個摸係擦啦，摸一個一樣咩個啊！你俾嘢摸清漆蘑菇，瘦白蘑菇可以翹，咕嚕係你咩做呢白蘑翹先，真係使用頭姜，你使用。係我唔是 eyebrow 咩？我看冇來看伊個 makeup tutorial，個了 makeup 喺邊測試走路個了。呀，可能會驚。我啷在把你電台 YouTube 嘅錄條嘅電台是用福建話，邊啲福建話啊？讀啦邊啲福建？唔知啊。之前係你咩啊？咩啊 ？Timothy 啊？哦，伊迄個是教，伊幫湯西就無伊教迄個福建話嘛。我知，我 OK。冇拜朋友啊嘛？做朋友？冇拜。冇拜拜伊。OK，唔緊，伊是唔緊，佢就是比較咱 promote 福建話是好嘅。是講我唔會成日講人像 vlogger 啊，或是伊 host 一個 show 啊，特別是用福建話講嘅有哦。唔係成日講啊，我當今假如講真濟人，濟人啊，什麼啊？有一個吉林啊，แล้ว伊講福建話是伊袂報得就係咩臭話，迄住嚟。哦，係福建麵，攞會試。我攞未試啊！我日 slipper。做咩事？該 over 呢？我八一嘅。好好看誒。哈！伊嘅臭話，我該無啊，該是算錄的就對了嘅啦，是唔是就錄的？哈！伊是我 nephew 嘅 classmate 嚟。哦，哎呦，你係講啫，怕計講啫啦，係錯啦。你係計驚嘅。特別這是 gimmick 嚟嘛，這是人嘅 channel 嘅 gimmick。是伊嘅，嗱咪是人 popular 啊。not fooling anyone 啦。特別伊是OK 啦，伊是一半啦，一半個人啊參當人。I don't care 啦，I mean 該 a bit over 呢。No，這就是 the point，這就是 the point。我哋都那是講一部安尼看啦，做咩事會記咧？對。都是做咩事有個人是講我是學橋，就係你邊啲學嘅啊？誒，乜就係邊啲人是聽到邊啲學嘅，咪是講 over，講上字抄話，แล้วแล้ว冇啦，咗，咱個臭話真舒服呢。你去聽伊個臭話，看我甲你講真好笑，會 over 甲你會拗一種嘅，你知哦。係啦，可能出名。then 是講伊出名嘛，當然咩這樣知啊。so 特別แล้วก็有點樣講名啊？對，無
係咧，我俾 YouTube channel 冇想講有隻實位記定到就做咯，喺上面做咯，喺上面做 documentary 嘅用福建話啊。係你我就是咁看啦。because 伊做成個隻伊隻 filmmaker 做特別伊是用福建話嘅，嗱有知就把你 channel 成係啊，嗱知就甲我講係啊，嗱特別支持呢 channel 嘅啫。成個喺上面啦，喺上面 documentary quality 個就好誒，特別伊是用福建話嘅咯，要 subtitle 啦。嗯。啊，冇我 start 就 Instagram 卡eng，你 start YouTube 啦。OK， 你 start YouTube， 我頭一個 subscribe 咯。YouTube 最緊咯， Instagram 冇趁累嘅 ，YouTube 最緊。Instagram 咪趁累，上嘛。我用 Instagram 嚟學成。我看到一個 Why don't 你用 Line？你 Instagram 會 edit 咯？嘛是愛 edit 淡薄。那是你愛 edit 嚟係 call 咩？你那是買 edit 嚟講，你是頭用 YouTube Live 係嘛 ？YouTube Live file 咪是一頭做。sorry excuse 我一下，我係困我隔底。哈，你咪走啊 ？OK， 走啦。Good night 哈。Bye。แล้วอาหารลูกที่ดาวน์โหลด iMovie ทีนี้เองไงว่ามันสิ用了之類做。我嘛是帶安卓用，特別係啦，我看先，我慢慢笑先。你嚇 ？OK。你使做啊？你咪 publish， 你咪講個就人講下你使做 test 過，你是叫人 test for 你隻咯。你會做咩？你會做咩？係咪 content 上面 make up 啊？我可能啊，特別我愛講啊，做咯飯機啊，迄個新嘅物件好唔好用啊？我是買買對來，我是愛啲 Sephora swatch 呢。我講即個色水，搭類無，安怎啲迄邊現傻啦。yang係你錄嘅，yang係 sometimes 又買係你講。唔知啦，看啦。路寫做係咪咁嘅？然後拍攝做呢個係咪？呢個物件啊，對。你使喺你下，你較 instant 咯。Maybe 你使用 focus on Instagram instead of YouTube。Then 你使用你 clips 嘅了，你做嘅 clips 或者 Instagram 嘅下，แล้ว compile 就係變咗就 YouTube 嘅 content 係。對，你 compile แล้ว你做你放 voice over 啲阿妹。Because 你成日都是去到一間店啊，你 topic 是講你未講去嘅店啊，講幾 maybe like 10 minutes of content。你成講 OK， 即係幾行即係間接嘅 sales 係咪？那 maybe 你做 every week 你 compile 出嚟，還是 every month compile 出嚟？只要是新嘅物件出啊，係咪啊？你平時就俾去啊嘛，時候你 subject 然後你個帶嗰隻你俾隻簡單叫隻 timely 然後你就俾平時就俾講嘅 ，especially promotion 那個料啊，咪講料。是咯，something like that 啦，唔使啦，慢慢來啦。shopping 嘅。當機咧，咪小蛋你話一點飯咧，不點半整啊，แล้ว確定乜個 dinner ไปไหม當機講係明星啊，แล้ว你諗嘅 YouTube。嗱，時間看咩 YouTube 嘅 channel 嗰時，尤其是邊啲用邊啲福建話講嘅呢？有咧邊啲嘅 blogger，邊啲嘅 blogger 唔是講華語嘅，唔是講福建話嘅。嚇是啦。嚇？Ketupat 都未知對。就是咯。Ketupat講華語咩？唔是，你看Ketupat唔知做咩？哦，Ketupat講對咩？伊做 ghost investigator。OK， 咁啊，正成一隻禮拜咧，我特別嘅入邊咧，都是489未使講อาหารtegaki 蘑菇ketupat 加走起啊，我哋都嗰轉個。安好你啊。OK，感謝各位聽眾收聽，禮拜再見，拜拜。講完聽 YouTube 錄掉嘅時間，畫面見，拜拜。OK。
是你啦。YouTube 嘅話咧，若是你人啊，頂一禮拜無看到，唔對，頂一禮拜無看到嘅 episode 第一遍。แล้ว若是你要 subscribe 咧，就 subscribe 先啊。但係你整咧，但係你整後就往時做現條錄音時會通知你。Goodbye。拜拜。冇啦，冇啦，你攰啊！誒，夠一個。